เย็นๆ น้อง ท่านพระครูโกศลวรศิลป์เป๋นเก๊า ลำจวนเมืองเป้า ถ้าจะเป๋นเบาหวาน วันนี้วัดเฮาจะดา หยุด เข้าสั่งอะไร โอ้ย อย่าหื้อปากเป๋นมงคล เปิ้นหื้ออยู่ดีมีสุขกั๋นวันนี้ หยัง จะหื้อเฮาเป๋นเบาหวานวะ อีแม่ โอ้ จั่งซอกป้อจายนี่ปากเสียต๋อนเจ๊าเนาะ โอ้ ก็ตะกี้หันกิ๋นยา ก่อนจะกิ๋นข้าวหันเตกิ๋นยา ขวดๆ บ่ใจ้ยาเบาหวาน ยาบ่หยัง อันนั้นยาแก้ไข้ ซอติดกั๋นหลายวันละติดไข้หวัดแม่ เออ บ่ใจ้ยาเบาหวานเน่อ ว่าไปเลย กะ บัดนี้เป๋นหวัด เจ้า บ่เมินจะได้เป๋นอำเภอแล้วเป๋นตำบล โห กั๋นลูกจาเป๋นตำบลกั๋นไปอยู่หลังวัดปู้นละ อ๋อ อันนั้นกิ๋นยาหลังวิหาร ขอบคุณนะครับ สำหรับท่านนายกเกรียงศักดิ์ อุทานะครับ ท่านนายกของ เร่งไมค์ ตำบลเฮา นะครับ เทศบาลเฮาวันนี้ กับน้องสาวน้องมะลินะครับ ดีเจเสียงหวาน ก๋านกิ๋นก๋านตานจะได้เกิดกับวัด เปิ้นมากั๋นนัก ถึงญาติโยมมาวงศา ปี้น้องป่าเทศบ้านเฮาได้มา บ่ใจ้เป๋นวันดาวันตานางานใหญ่ สุตินังวัตตะมิตานัง ตะวันเลนหลานเปิ้นได้เอาใจ๋ใส่ บ่ว่าต๋นน้อยต๋นใหญ่ละจะตานหาไป มา ก็เป๋นปอยแรก ท่านพระครูเป๋นเก๊า เป๋นลูกเป๋นเต้า เปิ้นจะไหว้จะสา อุทิศกุศลไปหาแม่มารดา นางนั้นกาว่ามาคือแม่น้อยนามสกุลขัจจา แม่พระเฮาวันนี้จะได้เอาตานหื้อเรียบร้อย จึงสกุลคัมภีร์โล และน้อง กะตั้งได้เป๋นกั๋นเป๋นเก๊า วันนี้ลูกเต้าน่าจะได้กึ๊ดหา พอนึกเถิงคุณบิดามารดา กับปริมา ก็จ๋นปอจักใหญ่ ท่านพระครูอยู่วัดอยู่วา ก็เอาศาสนานี้มาจ๋นได้ กึ๊ดเถิงหาคำน้อยแม่ไหว้ ยามเมื่อจะได้ไล่ยาจักนั้น จะได้ดาตานหาพ่อแม่คำน้อยขวาย มาม้อยม้อยเฮาจะได้ประสาน อ้ายมาบอกว่าเป๋นปอยข้าวสังข์ กึ๊ดกิ๋นดาตานหาพ่อแม่เป๋นเจ้า สองจะมีไผจะลำดับลำดาเขียนมาแต่เก่า จริง และน้อง รายจื้อรายนามของต้านเจ้าภาพเก่า จ๋ำเป๋นตุ๊เจ้าสาธุดีหลี นามจื้อเก่าก็ว่าพระมณี อนาวิโร ต้านเป๋นเจ้าภาพ จะตานละไปหาป้องาว อันนี้ตี้เฮามาปาก ต้านพระมณีเปิ้นได้เป๋นเจ้าภาพ หากจะได้ตานละไปหาป้องาว ท้าวพระแสงนามสกุลของต้าน ปี้น้องจาวบ้านวันนี้จะได้เหมา พระมณีจะตานหื้อป้องาว ป้อของเฮาตี้ต๋ายไปดังอั้นนะ สำหรับเป๋นกัณฑ์ตี้สาม จื้อว่าใผกั๋นจะได้ตานแถมนั้น จิม ตี้เป๋นเจ้าภาพเก่า ก็เป๋นก็แม่เอ๋ยนะก็ป้อปายักษ์ สังมีนักก็สีสองสอง เปิ้นนะมาบอกมันมีหลายคน ได้อดทนก็ได้มาต๋ายจาก ยามต้านเจ้าจะมีก๋านมีงาน ลูกป้อนั่งน้ำต๋าหยาด ก็เป๋นป้อแม่สังมาต๋ายจาก มันยังมาลำบากไปยามเมิน และคุณปี้มยุรี ป้อยมยุรีปันแก้ว อู้กั๋นแล้วเตียงบ่มีปัญหา ต้านหาป้อแก้ว ปานแก้วแถมจา เปิ้นเขียนมา อันนี้เป๋นครั้งตี้สาม ตี้สี่มีก๋านมีงาน อันคนตี้สามป้อประจักษ์ฮู้แล้ว จริง ตี้สี่คือใคร ป้อกับประจักษ์กับติงแม่เอ๋ย มะยุรีเปิ้นได้จ้วยกั๋น วันนี้จะได้ต้านหาป้อแก้วกำ ได้จ้วยกั๋นบุญต๋าลูกเต้า งานวัดเฮาเป๋นงานป่อยข้าวสาร ต้านพระครูโกศล เป๋นกั๋นเป๋นเก๊า ป่อยตี้สี่จ้างซอจะได้เล่าว่า นายจันทร์นางจันทร์ศรีแถมก๊อก จะนับว่าเป๋นตังป่อยตี้สี่ เจ้าภาพเก๊าจื้อว่านายจันทร์ ภรรยาจื้อศรีจันทร์แถมกา บุตรขานามสกุลดังอั้น มีนายบุญมาและตึงนางปั๋น เจ้าภาพมีตวยกั๋นหลายคนเจ้นลำ อ๋อ อันนี้เป๋นรายก๋านเจ้าภาพไปเด้อเนาะ เป๋นเจ้าภาพเก๊า บุญมานะครับตึงจัดดี เป๋นพิธีกะตังศาสนา ป้อไพโรจน์กะเปิ้นได้เขียนมา นามสกุลนั้นนา ท้าวพระแสงนึ่งเก๊า ก็มีอี่ป้อทองดี นงคานผาชุมนี่เล่า อุทิศไปหาตังแม่เป๋นเจ้า จะมาฮับของกิ๋นนะ ของอาตาน ขอบคุณวิโรจน์และคุณดวงดี ท้าวพระแสงทั้งคู่ จะต้านนะคะแม่อุยพัด ก็เถิงนะได้ดับจิตต๋าย ป้อเสามีตี้ไหน มาหนาใจ๋กะจากลูกจากหลาน ตี้สี่มีงานป้อจันทร์ ตี้ห้าแถมกำรายก๋านมาพอ แลเนาะ งานป่อยข้าวสารบ่ใจ้งานบวชพระ เฮาว่าตึงบ่ละมีหลายถ้อยกับกั๋น ต้านตี้ห้าละจะเล่าสักกำ เจ้าภาพจัดงานจื้อว่านายเสน่ห์ จินตนาพร อันนั้นภรรยานามสกุลอุดขา มันยังมาตี้ เจ้าภาพจื้อป้อเลี้ยงเสน่ห์ เปิ้นจะได้ตานไปหาป้ออุยพรหม อ๋อ ป้อพรหม ป้อวง ตานหาป้อพรหม ตานหาป้อวง ป๋ายบ่ปอตานหาแม่ใส หมู่ตี้เปิ้นดับจิตต๋าย นางกัญญาแถมคนดังอั้น ปู่ชินุปิน อันนั้นนามสกุล บัดนี้จะทำบุญไปหาแถมนั้น เล่าหื้อมาจ๋นเสี้ยงนี่ก่อนเนาะ จริง ปู่ชิปิน ก็เป๋นกะตี้ห้ากะเปิ้นบ่จ๋นหมด ตี้หกก็ว่าใผกั๋น เปิ้นเขียนมาก็คือเจ๊บัวคำ แสนชุมพู ประเทศ อันนี้ก็แสนชุมพูนะก็มาดาดูแล้วมันก็หม้อสังเกต อันนี้ก็มาต่างประเทศ เปิ้นว่าไต้หวันนะ ไก๋เกิน เอ๊ะ เมืองไต้หวันมันไปตางใดนี่ อ๋อ ไปตางตันไว้บ่กะ มาทำกะข้าวนึ่งกะมาฮู้กะข้าวต้มบะหมี่จู้กิ๋นจั้งเป๋นสาร แกะบ่ออกก็อยู่ตี้ไต้หวัน สูมาถามว่าไต้หวันมีไหน ป้อตาเปิ้นซ้ำมาต๋าย ลูกเต้าอยู่ไก๋ไต้หวันปู๊นเน่อ จริง ของเจ๊บัวคำ เจ๊บัวคำตี้จะไปเมืองนอก เปิ้นมากึ๊ดฮอดหาปิตามาตา ก่อนว่าวันนี้จะตานหาป้อตา แสนชุมพูนามสกุลนึ่งเก๊า ต่อไปเจ้าภาพป่อยข้าวสารมีหลายคนนะกับกั๋น จ๋ำเป๋นจะได้เล่า เจ๊บัวคำได้เป๋นกั๋นเป๋นเก๊า แล้วจะตานไปหาแม่มอย แม่มอยแสนชุมพู แสนชุมพูนามสกุลของเปิ้น จ้างซอจะเอิ้นตี้มาอู้กั๋น กั๋นต่อไปเปิ้นก็เป๋นปี้หนาน ฮ้องกั๋นคือปี้หนานเกี้ยว ก็เป๋นสกุลว่าใส่คำฟู อ้ายมากึ๊ดดูต้านป้อใจ๋แถมแล้ว จิม ป้อใจ๋ใส่คำฟู ก็เปิ้นว่าก็ป้อใจ๋ก็สามารถต๋ายจาก มาก็ปูต๋ายผาก มาก็มาต๋ายคาน เมื่อลูกเต้าจะกึ๊ดกิ๋นดาตาน ในนามก็ปี้หนานแก้ว ใส่คำฟูเขาก็มากึ๊ดดูนะ กึ๊ดตานหาแล้ว ก็มีนะก็ป้อหนานแก้วเปิ้นของได้จากกั๋น แอ่นแล เปิ้นยังหนุ่มฮ้องเปิ้นเป๋นป้อว่ะ ปี้หนานอีกอะ ปากั๋นซ้อก็อยู่นี่แจ้วๆ ปี้หนานแก้วบ่ฮู้คนใดหา นั่งหั้นเหรอ ใส่คำฟูเปิ้นเขียนหื้อมา เป๋นเก๊าศรัทธาผู้ตี้เปรตดังอั้น ตี้เก๊าตึงบ่มีปัญหา จื้อสุวรรณาปันสุวรรณแถมนั้น จริง นางสาวสุวรรณา จะนับว่าเป๋นป้อก็ว่าอนาถา หาว่าตี้จะได้เล่าหื้อญาติโยมวงศา จะว่าภาพก็ว่านางสาวสุวรรณา ตันหาตังเติบน้อยอิน บ้านเปิ้นอยู่อำเภอแม่ใจ ปี้น้องญิงจายใผบ่ได้ยิง เปิ้นตันหาตังป้อน้อยอิน กับแม่ปัญญาสุวัฒน์ สุวรรณาจะตันหาป้อน้อยอิน กับมาแม่แก้วมารดานี่นา นามสกุลของเปิ้นแถมกา ปันสุวรรณว่ากั๋นดังอั้น พร้อมตึงเจ้าบุญนายคุณแถมกำ เจ้าเวรเจ้ากรรม ตานหื้อทั้งนั้น เจ้าเวรเจ้ากรรมก็คือเจ้ากรรมนายเวรนั่นเองเนาะ และน้อง ก็เป๋นของตานป้อจะได้เกียมพร้อม หมู่นะปี้น้องมันจะต้องจ๋ำเป๋น ทำบุญไปหาเจ้ากรรมนายเวร ใจ๋เย็นๆ ก็ทำบุญยิ่งใหญ่อะ ก็มีนางโจกรณีเปิ้นฮ้องตึงดี ก็เปิ้นเอาใจ๋ใส่ จะได้กระทำบุญยิ่งใหญ่ ไปหาปี้กุณาราณี ปี้จงกลนี ปันสุวรรณ นอกจากนั้นแถมนา เปิ้นเขียนมาก็คือนางสุดใจ๋ มงคลโภคทรัพย์ บ่ฮู้มีไหน ต๋ามเขียนใบก็มาเขียนหื้อเจ้า มันมีนักพลสมัคร เป๋นว่าบุญช่วยปันสุวรรณเป๋นเก๊า จริง ตี้เก๊าผ่านไป กั๋นไปปอยบวชจะอู้เรื่องปอยบวช ไปงานปอยข้าวสัง อู้เรื่องปอยข้าวสัง เจ้าภาพเก๊ามีหลายต้านกับกั๋น นอกจากนั้นมีป้อมูลแถมก่อนนะ เมียฮักจื้อว่าแม่มาลี นามสกุลขัดจา อันเป๋นปี้เป๋นน้อง จะต้านไปหาป้อล้วนเหียก่อน ตึงแม่รถนามสกุลทาโป้ง เจี๊ยบบ่ตันปี๋บ่ อุทิศของต้านละไปหาจ๋นครบ ป้อล้วนแม่รถนามสกุลทาโป้ง เพราะว่าวันนี้เปิ้นมาหลายคน จะอยู่เมืองบนจั๊นฟ้าสวรรค์ ขอหื้อมาผ่อครัวกิ๋นครัวตาน ป้อมูลกับแถมกำ จะได้ตานวันนี้ กิ๋น สกุลขัดจา ก็มีกับป้อมูลแม่ลี เปิ้นใจ๋ดีจะตานหาใผหา เปิ้นว่าอุ๊ยเศร้านะตี้เปิ้นเขียนมาแถมคนนั้นนา ตานหาอุ๊ยน้อง นามสกุล จื้อว่าขัดจา ญาติน้ำไปหาต้านเจ้าเหียก่อนนะ มาต๋ายละปี้ละน้อง ขอมาฮับครัวกิ๋นนะ ครัวตาน ป้ออุ๊ยเศร้า แม่อุ๊ยน้อง เป๋นนะแม่เจ้ากับเปิ้นมานางคิด จะได้อุทิศส่วนกุศลไปหาป้อเอก กะวันกะปุนิสา กะทุ่มแถมกาแม่ทองดังอั้น จะตานไปหาป้อเจ้ามา นามสกุลขจา เปิ้นได้ลาแล้วนั้น เออ ป้อเจ้ามาต๋ายแล้วก๋า ต๋ายแล้ว เออ บ่ตันฮู้จักไว้ นามสกุลขจา เป๋นว่าคุณเอกวรรณ ปุนิสา นามสกุล นามสกุลกระทุ่ม เฮาจะเล่าหื้อนา เปิ้นได้เขียนมาจะตานหานึ่งเก้า ป๋ายบ่ปอ ก็มีนางทอง นามสกุลขจา พร้อมลูกหลานปี้น้อง ตานอุทิศครัวตานไปพร้อม หาป้อเกี้ยวมา นามสกุลขจา ฟังเน่อ จื้อใผจื้อมันเน่ออีแม่ อ้ำไปหาต๋นบริสุทธิ์ ต้านเตวบุตรลงมาตอบข้า แล้วละจะเจิญเอานางเตวดา จูงแขนมาในวัดตี้นี้ ต่อจากนั้นป้ออาจ๋ารย์สิงห์คำ แม่ดวงเดือนจะตานหาแถมนี้ ดวงเดือนอินตราช จริง และน้อง อาจ๋ารย์นะสิงห์คำกับแม่ดวงเดือน เปิ้นได้เกียมตึงบ่มีปัญหา กะยามกะมาอู้มาจ๋า แม่ตุ๋นนั้นนา กะอินตราช กะพร้อมนะกับแม่บัวไหล เฮาน่ะจะได้ประกาศ เผากัณฑะ ป้อจดใส่กระดาษ พร้อมตึงว่าคุณสุวาดี คุณสวัสดี นามสกุลวงศ์ใจ อาจ๋ารย์แสงล่ายังมาดีใจ๋ พันโอกาสเปิ้นมีตี้ไหน เขียนในใบไขมาดังอั้น เปิ้นรวมกั๋นหมด ตึงลูกตึงหลาน เฮาจะได้มีงานดาตานกั๋นไว้ จริง แลเนาะ ก็เป๋นอาจ๋ารย์สมังงอหาจังปี๋ อันดับ 14 ละจะห้ำหื้อสาว มีพระคุณกับนางสาวแสงดาว อินยาวิเลิศ นามสกุลของต้าน กะนี้ ป้อหลวงนวล แม่หลวงกำ จ๊างซอจะได้ห้ำ จ๊างซอมาจากต่างบ้าน จ๋ำเป๋นจะได้ห้ำ ละไปต๋ามรายก๋าน อันดับ 15 ป้อเลี้ยงประสิทธิ์ แม่เลี้ยงกันทิยาเหมือนกั๋น จะได้อุทิศผลบุญแถมกำ หาป้อหลวงค่าย แม่หลวงเกียง นามสกุลเปิ้นตึงจักเจียม นามสกุลอุดขา อุดขาแถมนอน อะหยังก็ อะหยังก็ จริง อุดขาแถมเล่า กะได้นะกะป้อหลวงค่าย เปิ้นบอกไว้กะกับแม่หลวงเกียง จ๊างซอนะมาฟังสำเนียง แม่หลวงเกียงสังมาต๋ายจาก บ่ฮู้วิญญาณนะแม่ไปอยู่ไหน จวนนะอี่นายจะได้ซอประกาศ ลูกเต้ากะได้เป๋นเจ้าภาพ เฮาจะได้ประกาศหื้อมา ก็วันนี้มาอำเภอป่าแดด ดูตั้งห้อมนักแต๊นักว่า กะแม่กะได้โทรบุญสืบ บ่ฮู้นะกับแม่จ๋ำปา จ๋ำปี๋เปิ้นมีในหา ขอเจิญมาจ๋ำปี๋ดังอั้น แม่จะเป๋นเก๊า แม่จะเป๋นกั๋น จะดาปอยเข้าสั่งตานวิญญาณแถมครั้ง จริง ป้อเพชรคนใด ป้อเลี้ยงประสิทธิ์และแม่เลี้ยงกันทิยา นามสกุลตาคำเหมือนกั๋น จะได้ตานหาป้อหลวงค่ายนึ่ง ก็มากับตึงแม่หลวงเกียงอุดขานึ่งเก้า ขอมาฮับครัวกิ๋นครัวตาน ขอดวงวิญญาณได้มากั๋นเจ้าเจ้า มาผ่อลูกหลาน คนแก่คนเฒ่ามาไหว้กราบตุ๊เจ้า วัดนาวา สิริรัตน์ อุทิศหาใผก่อเจ้า ร้อยโทบุญสืบ นางจ๋ำปี สุดประเสริฐนี้นา มีนายเพชรหน่อแก้วแถมก๋าน นางสิริรัตน์เทพทองดังอั้น จะได้ตานหา ป้ออุ๊ยจันทร์ แม่เป็งแถมกำ หน่อแก้วแถมนอน แม่เงินเหรอ กิ๋นแม่เงินหน่อแก้ว กะตันกะหาป้อเมา อุ้ยจันทร์กับแม่เป้งก็ได้ แม่เงินหน่อแก้วมีใน กับลูกเต้าตังหลายจะได้กึ๊ดด้านใหญ่ พร้อมกั๋นนะตึงคุณวันชัย บุรากิจนะฮ้องหาปี้อ้าย จะอยู่ตังเหนือตังใต้ เจ้าขอยกมือไหว้อย่าหื้อมา จะขอเต้นนะว่าปุตตะจุ่งเอาแขนปังซ้าย เต้นนะว่าดาจุ่งเอาแขนปังขวา ขอหื้อวิญญาณก็ไปอยู่ในหา หื้อได้มากับวัดวาตี้นี่ ขอมาฮับของกิ๋น ขอมาฮับของตาน ลูกเขาได้ด่างปอยเข้าสังวันนี้ จิง พุทธเจ้ากรรมนายเวร มีป้อหลวงน้อยกับว่าติงแม่คำ เป๋นตระกูลดังคือตระกูลอุดขา ปะวันนี้ได้ตกแต่งดา ปากั๋นมาตานหาเจ้าตี้ไปหาตังเตระวบุตร เตวดาเจ้าวัดเจ้าวาธรณีเต๋มตี้ ตานไปหาพบเหียเต๊าตังสี่ วันนี้จะกึ๊ดกิ๋นดาตะ จะตานไปหาผีไตรเก่าเน่าเมิน เปิ้นนึ่งจะเจิญวิญญาณนี้นา ปายบ่ปอเตวบุตรเตวดาบรรพบุรุษพระธาตุล้อมขี้โป หื้อได้ละมาฮับครัวตาน ตุ๊เจ้าละจะวางยอตานแล้วเน่อ กิ๋นพระธาตุล้อมขี้โป มีในพระธาตุล้อมขี้โป บ่ดังนะอุโมงค์ล้อมจวนบ่เกยหัน เพราะนะบ้านเฮาจะมีปอยเข้าสัง จะมีก๋านมีงานจัดก็ยิ่งใหญ่ ต้านกับเผ่าโคได้เป๋นเก๊าเป๋นกั๋น ลำดับงานนะเปิ้นเอาใจ๋ใส่ พระครูจัดงานยิ่งใหญ่ เฮาจะได้กั๋นได้สอเจิญ ประวัติกั๋นแต่หลังแต่เก๊า ละมาจวนเมืองเป้าเจ้าบ่ได้ห่างเหิน สันนะปะข้าบ่ได้มาจาดเมิน ประวัติต่อเติมมันเป๋นอย่างใดหา ต้านพระครูโกศลนั้นนา เปิ้นตกแต่งดาประวัติมาแต่เก๊า แลเนาะ มีก๋านละมีงานจะได้เกิดกับวัด เปิ้นมากั๋นนักตึงญาติโยมวงศา ตี้ได้เป๋นเก๊าเป๋นเจ้าศรัทธา เปิ้นฮู้กั๋นกา พระครูได้เป๋นเก๊าเจ้าอาวาส สันมาข้าบ้านเฮา จ้วยกั๋นเอากะตึงศรัทธาแก่เฒ่า พระครูโกศลต้านได้เป๋นเก๊า ตานหาคนเอา ต้านพระครูโกศลสมบูรณ์ คำพิโลของเฮาดีดี เปิ้นละก็เป๋นต๋นงามต๋นดี เพราะบารมี เปิ้นจึงได้สร้างได้มาอยู่วัด ได้มาอยู่วา สันมาข้านี้กาเมินมาแล้วนอน กิ๋นต้านได้เป๋นเก๊า บ่าเดี่ยวจั้งซอ เฮาน่าจะเล่าต้านได้เป๋นเก๊าเป๋นลูกเต้าเหล่าใผ ประวัติแต่ก่อนเปิ้นจะมาจากไหน จะมันเป๋นอย่างใด อ้ายปอไขปอเล่า สุรากะนำพริกกะกิ๋นเลย เป๋นนายเป๋นเปิ้นจวนรับรองเป๋นเฝ้า ประวัติครูบาโกศลแต่เก๊า ต้านจะเป๋นลูกเต้าใผนอ ลำจวนนาบ่าถาม มาตึงนาบ่าฮู้ กะข้าตรงบ่มีจู้ จิ่งเป๋นสารกั๋นนอ ประวัติพระครูเป๋นอย่างใดกั๋นนอ บอกหื้อจั้งซอเป๋นลูกเต้าเหล่าใผ เพราะน้องลำจวน น้องเขาอยู่ไก๋ เป๋นลูกเต้าเหล่าใผ คนตี้ไหนไม่รู้ จริง แลเนาะ ก็ จะห้ำติ๊กติ๊ก จักปี๋เดือนอิดก็ต๋าย จักหาเข้ายัง ประวัติละแต่เก๊าพระครูเจ้าว่าต๋นดัง เป๋นประวัติก๋าน เฮาจะได้เล่าว่า เปิ้นเกิดวันตี้ 4 แถมกาเป๋นเดือนกุมภา เนือลำจวนเมืองเป้า วันเสาร์จะเป๋นได้เล่า วันตี้ 4 ซ้ำเป๋นเดือนกุมภา วันเสาร์วันมั่น กั๋นว่าปุยได้ซอละเฮาจะซอจ๋นเสร็จ 511 เปิ้นได้เกิดเหมือนกั๋น แหม 10 ค่ำจะเล่าหื้อฟัง วันเสาร์ตี้ 4 ดังอั้น ลูกแม่น้อย ลูกของป้อใจ๋ ห้ำกั๋นไปตี้มีต๋ามนั้น กิ๋ม ป้อใจ๋คำพิโล ลูกกับป้อใจ๋กับแม่คำน้อย และป้อใจ๋กับแม่คำน้อย ป้อจะเป๋นลูกใผ โอ้ โอ้โห โอ้โห ว่าอย่างใดนี่ ต๋าป้อมืด อันน้องมะลิ อี่ป้อขอตัดคลื่นบ่ออกวิทยุสักกำอย่าได้ก่อ จะขอดับไฟกำเต๊อะ หยัง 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 ตี๋หมู่ก่ะ ดับไฟ ดับไฟต๋านี่ก่ะ อู้ บ่ถูกหูอะ โอ้ บ่ถูกหูแล้วไปเข้าไหน เข้าหูเนี่ย เปิ้นถ่ายทอดบ่ได้นะมึงเฮ้ย ห้ามว่าไปเลยนะ ในวัดวันนี้นะ ถามประวัติต้านเจ้าอาวาสตี้จัดก๋านจัดงานวันนี้ ต้านพระครูโกศล เจ้า วรศิลป์ เจ้า บ้านเฮาฮ้องอันตุ๊ลุงบุญมี โอ้ หลายจื้อเนาะ หลายก้า บุญมีน่ะ บุญบ่มีไปได้เป๋นคนเลยเนาะ โอ้ ต้านพระครูนี่บุญก็มีแต๊ ถามป้อเปิ้นก็จื้อป้อใจ๋ แม่เปิ้นก็จื้อแม่น้อย อ๋อ แม่คำน้อย เออ นะ แล้วแม่คำน้อยมาก่อเจ้า มาก่ะ มีไหน ลองแม่น้อยมาก่ะ แต่ก่ะตึงวัดเนี่ย โอ้โห โห อย่างอั้นเนาะ ก็เปิ้นจะตานหาแม่น้อยอะ บ่าเดี่ยวเนี่ย กะ โอ้ ซอว่าได้เป๋นพาเข้าเกิ่งตอนไปดี กิ๋นข้าวแถมข้าวยังบ่ฮู้เรื่องแล้วนี่ อ๋อ ฮู้ แต่เจ้าบ่จ๋ำ มันมึนยาบ่าเดี่ยวเนี่ย เออ อ่ะ ต๋าย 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 เออ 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 บ่าเดี่ยวนี้คือว่า ป้อใจ๋ คืออะหยัง ป้อใจ๋กับแม่น้อยนี่นะ เจ้า ป้อใจ๋กับแม่น้อยนี้ ป้อใจ๋คำพิโลกับแม่น้อยอุดขานี่นะ เจ้า เออ เปิ้นแยกตางเดินกั๋น สมัยเมื่อตุ๊ปี้เฮาน้อยๆ แล้ว เออ ไปอยู่ตวยแม่ป้าป้อลุงปู้นลูก อันแถมหม้อ เออ ตุ๊ปี้นี่ใหญ่กับแม่ป้าลูก แม่ป้าเอาไปเลี้ยง กิ๋นนมแม่ป้าปู้นลูก ฮะ บ่ได้กิ๋นนมแม่จ๊ะเขา บ่ได้กิ๋นยังไง ป้อกับแม่ปะละกั๋นน่ะ เออ ก็เป๋นกำพร้าเมื่อน้อยๆ อะ โอ้ย กำพร้านาเชียวแต๊ ต้านพระครู ลูกกำพร้า เป๋นดีเอ็นดู ช่างเวรแล้วเนาะ เหมือนเดียวตึงอ้ายเนี่ย ลูกกำพร้า อ่ะ อ้ายก็ลูกกำพร้า เออ อันเลวัตนี่ต๋ายยังมาเต๊อะ นึ่งเป๋นต๋าตี้อะไรหา ป้อปี้